구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 눈썹 꿈은 꿈 속에서 매우 흥미로운 상징을 지니고 있으며 여러 가지 의미로 해석될 수 있습니다. 눈썹은 외모의 중요한 부분일 뿐만 아니라 감정을 표현하는 데도 역할을 합니다. 따라서 눈썹과 관련된 꿈은 자신에 대한 인식, 감정 상태, 그리고 사회적 상호작용을 나타낼 수 있습니다. 또한 이 꿈은 자존감, 외모에 대한 걱정, 또는 내면의 감정 변화와 관련될 수 있습니다. 눈썹은 외모를 좌우하는 중요한 부분으로 눈썹에 관한 꿈은 자신의 외모에 대한 인식을 상징하는 경우가 많습니다. 눈썹이 풍성하거나 깔끔하게 정리된 꿈은 자신이 외모에 대해 긍정적인 감정을 가지고 있다는 것을 나타낼 수 있습니다. 반면, 눈썹이 엉망이거나 빠지는 꿈은 외모에 대한 불안감이나 자존감 저하를 의미할 수 있습니다. 이는 자신이 타인에게 어떻게 보일지에 대한 걱정과 관련이 있을 수 있습니다. 눈썹은 우리의 감정을 표현하는 중요한 얼굴 부위입니다. 예를 들어, 기쁨, 슬픔, 놀람 등 다양한 감정을 눈썹을 통해 전달할 수 있습니다. 따라서 눈썹 꿈은 자신의 감정 상태나 감정 표현에 대한 고민을 반영할 수 있습니다. 눈썹이 강하게 강조되는 꿈은 자신의 감정 표현이 과하거나 부족하다는 내면의 목소리를 반영할 수 있습니다. 꿈에서 눈썹이 새롭게 자라거나 변화하는 모습을 본다면, 이는 내면의 변화를 상징하는 경우가 많습니다. 새로운 눈썹은 새로운 시작, 삶의 변화 또는 새로운 자아 인식을 나타낼 수 있습니다. 이러한 꿈은 주로 자기 개발, 성장, 변화를 추구하는 사람들에게 나타납니다. 눈썹이 빠지는 꿈은 보통 불안감이나 걱정, 스트레스를 반영하는 꿈으로 해석됩니다. 이는 자신이 통제할 수 없는 상황에 놓여 있거나, 무언가를 잃어버릴 것 같은 두려움을 상징할 수 있습니다. 눈썹은 외모를 구성하는 중요한 요소이기 때문에, 눈썹이 빠지는 꿈은 자신이 중요하다고 생각하는 무언가를 잃어버리는 것에 대한 두려움을 나타낼 수 있습니다. 실제 사례로 한 사람은 스트레스로 인해 자주 눈썹이 빠지는 꿈을 꾸었는데, 이는 직장 생활에서의 불안감과 자기 자신의 역할에 대한 회의감이 꿈에 반영된 것으로 해석되었습니다. 결국 이 사람은 직장 내에서 자신이 처한 상황을 제거하고 새로운 길을 찾기로 결심하게 되었습니다. 눈썹이 잘리는 꿈은 외부로부터 자신을 보호하고자 하는 심리적 방어 메커니즘이 작동하는 상황일 수 있습니다. 눈썹은 눈을 보호하는 역할도 하기 때문에, 눈썹이 잘리는 꿈은 자신을 보호할 수 없다는 느낌, 또는 타인에 의해 자신의 방어막이 무너지는 상황을 상징할 수 있습니다. 이와 관련된 실제 사례에서는 한 여성이 연인과의 관계에서 자주 눈썹이 잘리는 꿈을 꾸었는데, 이는 그녀가 그 관계에서 스스로를 충분히 보호하지 못하고 있다는 감정을 느끼고 있음을 반영한 꿈이었습니다. 결국 그녀는 자신의 감정을 솔직하게 표현하고 연인과의 관계에서 자신을 더 잘 보호하기 위한 노력을 하게 되었습니다. 눈썹을 다듬는 꿈은 자신을 더 나은 모습으로 만들고자 하는 욕구를 나타냅니다. 이는 외적으로나 내적으로 자신을 정돈하고 싶다는 욕망이 반영된 꿈일 수 있습니다. 특히, 사회적 지위나 역할에서 더 나은 평가를 받고자 하는 마음이 강하게 작용할 때 이런 꿈을 꾸는 경우가 많습니다. 이 꿈은 직장이나 대인관계에서의 성공을 염두에 두고 있을 때 자주 나타납니다. 한 사례로는 승진을 앞두고 있는 한 남성이 자신이 눈썹을 깔끔하게 다듬는 꿈을 꾸었는데, 이는 자신을 더욱 단정하고 성공적인 이미지로 만들고자 하는 의지가 반영된 꿈으로 해석되었습니다. 결국 그는 꿈에서의 의지를 바탕으로 승진을 위해 더 많은 준비를 하고 실제로 승진하는 성과를 이루었습니다. 눈썹이 비정상적으로 두꺼워지는 꿈은 힘과 권력 또는 과도한 감정표현을 상징합니다. 이는 자신이 강해지고 있거나 감정적으로 다른 사람에게 강한 인상을 주고자 하는 욕구를 나타낼 수 있습니다. 그러나 때로는 이러한 꿈이 과도한 힘의 사용이나 감정적으로 지나치게 압도하려는 심리를 반영하는 경우도 있습니다. 사례로는 한 사람이 눈썹이 매우 두꺼워지는 꿈을 꾸고 나서 회사에서 리더 역할을 맡았던 때를 떠올렸습니다. 그는 그 시기에 다른 사람들에게 더 강한 리더십을 보여주고 싶었으며, 꿈 속에서의 두꺼운 눈썹은 그가 그 상황에서 느낀 감정적 부담과 강해지고자 하는 의지를 반영한 것으로 보였습니다. 눈썹 꿈은 문화적 배경에 따라 다르게 해석될 수 있습니다. 동양에서는 눈썹이 건강과 장수를 상징하기도 하며, 두꺼운 눈썹은 강한 기운과 운세를 나타내기도 합니다. 서양에서는 눈썹이 주로 감정표현의 상징으로 해석되며, 꿈 속에서 눈썹이 강조되거나 변화하는 것은 자신의 감정상태나 대인관계에서의 변화를 의미하는 경우가 많습니다. 눈썹이 빠지는 꿈을 꾼 여성 한 여성이 반복적으로 눈썹이 빠지는 꿈을 꾼 적이 있었습니다. 그녀는 직장에서의 스트레스로 인해 자신감이 떨어지고 있었고, 외모에 대한 자신감도 낮아져 있었습니다. 눈썹이 빠지는 꿈은 그녀가 느끼는 불안과 자기 상실의 감정을 반영한 것으로 해석되었습니다. 결국 그녀는 휴식을 취하고 자기 자신을 되돌아보는 시간을 가지면서 꿈에서 나타난 불안감을 극복해 나갔습니다. 눈썹을 다듬는 꿈을 꾼 남성 직장에서의 중요한 발표를 앞둔 한 남성은 자신이 거울을 보며 눈썹을 정리하는 꿈을 꾸었습니다. 이 꿈은 그가 자신을 더 나은 모습으로 보이고자 하는 욕구와 발표에서 성공하고자 하는 열망을 반영한 것으로 해석되었습니다. 결국 그는 꿈을 계기로 더 철저하게 발표를 준비하고 성공적으로 발표를 마쳤습니다. 거울을 보니 자기 속눈썹이 지나고 길게 나 있는 꿈 환자는 건강을 회복하게 되며 건강한 사람이라면 무병장수를 누리게 될 꿈이다. 남에게 눈썹을 잘리는 꿈 누군가에게 모욕을 당해 체면에 손상이 오거나 부모와의 사이가 나빠질 꿈이다. 남의 눈썹이 갑자기 하얗게 변하는 꿈 자신보다 지위가 높은 사람을 만나 도움을 받는 행운을 만날 좋은 꿈이다. 눈썹 가운데 흰 눈썹이 두드러져 보이는 꿈 자신이 여러 사람들의 추대를 받아 우두머리가 되어 많은 사람들에게 이름을 떨치게 될 꿈이다. 눈썹 가운데 흰 털이나 긴 털이 난 꿈 머리가 총명해지고 수명장수하여 멋있는 삶을 아름답게 엮어간다. 눈썹 닦는 꿈 집안이나 가까운 사람 등에 누군가가 죽게 되며 망신당할 일이 생긴다. 눈썹 꼬리가 눈 아래로 살짝 숙여져 보이는 꿈 마음이 착하고 어질기 때문에 보는 사람마다 칭송한다. 순박, 성실, 순종 등의 길상이다. 눈썹 숱이 적고 눈썹과 살같이 매끄럽게 보이는 꿈 집안이 화평하고 자손이 창성하여 부귀 영화를 누리게 된다. 출세, 명예 등의 경사가 생긴다. 눈썹 정리하는 꿈 집안이나 가까운 사람 등에 누군가가 죽게 되며 망신당할 일이 생긴다. 눈썹 중간에 큰 흉터가 있는 꿈 하는 일마다 중도의 어려움을 겪고 실패하게 된다. 형제 간의 갈등과 사고가 생긴다. 눈썹과 머리가 모두 하얗게 변한 꿈 지금까지 정성을 쏟아오던 일이 불거품이 될 수 있는 암시가 있다. 눈썹 숱이 적지만 눈썹과 살같이 매끄러워 보이는 꿈 집안이 평안하고 자손이 번창하여 성공할 꿈이다. 출세, 명예 등의 경사가 생길 꿈이다. 눈썹의 하얀 털이 나 있는 것을 보고 신기해하는 꿈 조직의 두목이 되고 희털이 나 있으면 무병장수하거나 부귀할 꿈이다. 눈썹을 가지런히 하기 위해 불필요한 눈썹을 미는 꿈 오랜 걱정거리가 사라지고 매사가 만족스러운 꿈이다. 눈썹을 그리는 꿈 잃어버린 자신감을 회복하고 대인관계도 온만해질 것을 의미하는 꿈 눈썹이 갑자기 하얗게 새어 변색되는 꿈 주위 친구나 가까운 사람과 연관되어 키에나 말썽 등 굳은 일이 발생하게 된다. 눈썹이 거칠고 토막난 듯 반으로 끊어져 보이는 꿈 부모 형제와 인연이 약하고 고독하게 될 꿈이다. 눈썹이 고슴도치 가시처럼 솟은 꿈 마음이 불량해지고 화를 잘 내게 되며 남의 충고에 예민해질 꿈이다. 눈썹이 길게 자라나 보이는 꿈 남성이 이런 꿈을 꾸었다면 여성으로 인해 부귀를 누리게 될 꿈이다. 눈썹이 두둑하고 숱이 많아 보이는 꿈 마음의 안정감이 생기고 매사에 자신감을 생겨 일이 잘 풀려나갈 꿈이다. 바른 리더십을 발휘할 일이 생길 꿈이다. 눈썹이 떨어지는 꿈 병으로 고생할 것을 의미하는 꿈이다. 눈썹이 매우 거칠고 토막 나듯 반으로 끊어져 보이는 꿈 부모 형제와 인연이 없고 고독하게 홀로 하늘과 북두칠성을 지붕 삼고 산과들을 벗삼아 살아가게 된다. 겔거 불화 등 불운이 생긴다. 눈썹이 머리카락처럼 길게 난 꿈 어떤 형태로든 금전적인 이익을 얻게 된다. 눈썹이 모두 빠져 있는 꿈 형제나 자매와 이별을 하게 되거나 자신이 질병에 걸릴 꿈이다. 눈썹이 몽땅 빠지거나 휘어지는 꿈 몸이 아프거나 직위를 잃어버리는 등의 불행이 생길 꿈이다. 눈썹이 물결처럼 파도치는 꿈 집안의 우한이 끓고 질병으로 고생할 좋지 못한 꿈이다. 마음이 간덕을 부리며 하는 일마다 실패하여 사고가 발생하게 될 꿈이다. 눈썹이 빠지거나 눈썹을 깎아 밀어서 살이 드러나는 꿈 이 꿈은 좋지 않은 꿈으로 가족이나 근친, 형제에게 굳은 일이 발생하게 될 꿈이다. 눈썹이 빠지는 꿈 가족의 신상에 재난이 닥칠 흉몸이다. 눈썹이 없는 꿈 사람들에게 비난을 받거나 건강이 나빠지거나 생활이 궁핍해질 꿈이다. 눈썹이 짧고 거칠게 난 꿈 부모와 인연이 없고 처사식과 떨어져 객지에서 구걸하며 살아간다. 눈썹이 초승달처럼 가지런한 꿈 길몽으로 이 꿈은 명예가 따르고 입신 출세를 하게 될 꿈이다. 혹은 길이 남을 예술작품을 창작하게 될 꿈이다. 눈썹이 평소보다 길어 보이는 꿈 사랑하는 사람과 결혼해 고린하게 되며 재물은 잇따를 징조이다. 부귀 영화를 누리며 행복하게 살 꿈이다. 눈썹이 하얗게 되는 꿈 명망이 높아져 다른 사람들로부터 존경이나 대접을 받는 꿈이다. 눈썹이 하얗게 변하거나 길게 자란 꿈 어떤 모임에서 높은 중측을 맡아 보게 되거나 재물 사정이 좋아져 금전적인 이익을 얻게 된다. 눈썹이나 수염 등 몸에 있는 털을 깎는 꿈 부모와 자식 상사와 부하 협조자를 잃게 되고 신분이나 체면에 손상이 생길 꿈이다. 눈썹 전체를 미는 꿈 사람들에게 비난받을 일이 생길 것을 예시하는 꿈이다. 눈썹 중간에 큰 흉터가 있는 꿈 하는 일마다 어려움을 겪게 되고 실패가 있음을 경고하는 꿈이다. 형제 간의 갈등과 사고가 있을 것을 의미하니 주의를 기울여야 할 꿈이다. 눈어 온저리에 털이 난 사람을 본 꿈 자기 업적을 과장하고 허풍 떠는 사람과 관련될 꿈이다. 머리카락이 눈썹 위로 가지런하게 늘어뜨려진 꿈 직업상 기쁨과 발전을 얻어 매사 순탄한 성취를 이루고 명예가 높아지는 영어가 따르게 된다. 미용사가 다짜고짜 눈썹을 깎아 버린 꿈 자신을 둘러싼 환경이 나빠지고 손실이 따른다. 부녀자가 눈썹을 짤때 깎는 꿈 이사를 하게 될 것을 예시하는 꿈이다. 상대방의 눈썹 꼬리가 하늘 위로 올라가는 꿈 거칠고 떼 묻은 사람의 수족이 되어 부자일스러움과 인신 구속을 받는다. 명령, 협박 등 불운이 닥친다. 상대방의 속눈썹이 가짜인 꿈 누군가의 비밀을 알아내게 되거나 누군가와 상담할 일이 생길 꿈이다. 속눈썹이 길어진 꿈 슬픈 일이 생기게 될 것이다. 손등에 털이 예쁘게 나 있는 꿈 자신의 예술 작품으로 큰 재물을 얻게 될 꿈이다. 수염과 눈썹이 깎이거나 뽑히는 꿈 쿰위를 상징하는 수염과 눈썹이 깎이거나 뽑히는 꿈은 금전적으로 당신이 손해를 보게 될 꿈이다. 그래서 지출이 늘어날 꿈이다. 앞머리와 눈썹이 나란히 있는 꿈 이 꿈은 마음에 드는 직장이나 일거리를 얻게 될 것을 의미하는 꿈 여성이 꿈에 눈썹을 미는 꿈 이사를 하거나 회사를 옮기게 될 꿈이다. 윤기 있는 눈썹이 눈 위로 길게 가지런히 난 꿈 학식과 덕망을 쌓아 훌륭한 사람이 될 꿈이다. 친인척이나 형제 간에 우애가 좋을 것을 예시하는 꿈이다. 인조 속눈썹을 한 사람을 본 꿈 어떠한 비밀을 알게 되어 상담할 일이 생긴다. 자기의 눈썹이 길게 자라서 늘어지는 꿈 신령이나 신선처럼 눈썹이 길고 늘어져 있는 꿈은 자신의 앞날이 밝게 빛날 꿈이다. 귀인을 만나 좋은 인연을 맺고 소망을 이루는 길몽이다. 자신의 눈썹 꼬리가 아래로 처진 꿈 자신의 성실하고 어진 마음이 나타난 꿈이다. 자신의 눈썹이 빠져 숱이 적어 보인 꿈 이 눈썹 꿈은 자신이 질병 등에 걸려 고생을 하게 된다. 또는 반대로 자신에게 출세, 명예 등의 행운이 찾아오고 집안이 번창하고 화목할 좋은 길몽이다. 자신의 눈썹이 잘생겼다고 칭찬받는 꿈 자신을 존경하고 따르는 사람이 생기고 자신의 영향력을 발휘할 일이 생길 꿈이다. 자신의 눈썹이 크고 길다랗게 자라나서 늘어지는 꿈 장처귀인을 상봉하여 좋은 인연을 맺게 되고 구하는 소망과 사업이 번창하여 부귀를 누리게 된다. 자신의 눈썹이 하얗게 변하는 꿈 자신이 단체나 조직의 우두머리가 될 꿈이다. 짙은 눈썹을 본 꿈 돈이 생길 꿈이다.